హాయ్ అండి అందరికీ వెల్కమ్ టు మై ఛానల్ పద్మా వసంతం. ఈరోజు నేను దగ్గు జలుబు గొంతు నొప్పికి తొందరగా ఉపశమనాన్ని కలిగించే హెల్త్ డ్రింక్ అండి, ఇమ్యూనిటీ డ్రింక్. ఇది ఎలా తయారు చేసుకుందామో చూద్దాము. ఒక చిన్న అల్లం ముక్క తీసుకొని కచ్చపచ్చనైనా దంచుకోవచ్చు, లేదంటే ముక్కలుగానైనా కట్ చేసుకొని పెట్టుకోండి. అలాగే ఒక 2 గ్లాసుల కషాయానికి చేస్తున్నాను నేను. ఒక 5-6 మిరియాలు, 3 లవంగాలు, పుదీనా, అలాగే తులసి ఆకులు, ఓమ కొంచెము, చెక్క చిన్న ముక్క తీసుకున్నాను. అలాగే బెల్లం పౌడర్ 1 స్పూన్ తీసుకున్నాను. పసుపు కొంచెం తీసుకున్నాను. నిమ్మకాయ కూడా తీసుకున్నానండి. స్టవ్ మీద గిన్నె పెట్టుకొని మనము 2 గ్లాసుల వాటర్ పోసాను. మనకు సరిపోయేంత కషాయానికి సరిపడా పోసాను. ఇవి కాస్త వేడవుతుండగానే మనం తీసుకున్న మసాలా దినుసులన్నీ ఇందులో వేసుకోవాలండి. లవంగాలు, మిరియాలు, అలాగే చెక్క, మనము కచ్చపచ్చ దంచుకున్న అల్లము, మిరియాలు, లవంగాలు కావాలంటే ఇంకొంచెం ఎక్కువ ఘాటు కావాలంటే, ఎక్కువ తాగే వాళ్ళైతే కనుక పొడిలాగా చేసుకొని వేసుకోండి. అలాగే తులసి ఆకు, పుదీనా ఆకు కూడా వేసి ఇలా మరిగించుకోవాలి కాసేపు. ఇలా మరుగుతున్నప్పుడు ఇందులోనే బెల్లం కూడా వేసుకుందామండి. ఇప్పుడు ఈ బెల్లం కూడా కరిగాక ఇందులో మనము ఇష్టం ఉన్న వాళ్ళైతే పసుపు వేసుకోండి, కానీ వేసుకుంటూనే తొందరగా రిలీఫ్ అవుతుందండి. కొంచెం గొంతు నొప్పి త్వరగా తగ్గుతుంది. ఇష్టం లేని వాళ్ళైతే స్కిప్ చేసేయండి పసుపుని. ఇలా మరిగాక స్టవ్ ఆఫ్ చేసుకుందాము. స్టవ్ ఆఫ్ చేసుకొని మనం ఇప్పుడు గ్లాస్లో పోసుకుందామండి ఈ డ్రింక్ని. ఈ మసాలాలని మనము నీడలో ఎండబెట్టుకొని కొంచెము గ్రైండ్ చేసుకొని టీ పొడిలో కూడా వేసుకొని డైలీ వాడుకోవచ్చు. ఇలా జలుబు ఉన్నప్పుడు ఇలా కషాయం లాగా కూడా చేసుకొని తాగొచ్చు. జలుబు ఉన్నప్పుడైతే ఇలా పెద్ద గ్లాస్ నిండా తాగండి. లేదా ఎక్కువ తాగలేమనుకుంటే ఇలా చిన్న కప్పు అప్పుడప్పుడు రోజులో 2-3 సార్లు జలుబు ఉన్నప్పుడు తాగితే సరిపోతుందండి. తొందరగా రిలీఫ్ వచ్చేస్తుంది గొంతు నొప్పి. అలాగే ఇందులో కాస్త నిమ్మరసం కూడా పిండుకుందాము. డైలీ కాకుండా వీలు కాకపోయినా ఇలా కొంచెం గొంతు కాస్త దురదగా అనిపించినప్పుడు ఇలా కషాయంలాగా చేసుకొని తాగడం వల్ల తొందరగా రిలీఫ్ వస్తుందండి. అలాగే మనము జలుబులు రాకుండా ముందే నివారించుకోవచ్చు. అందరికీ తెలిసే ఉంటుంది, కానీ తెలియని వారి కోసం చెప్పాను. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.